ସାରା ଭାରତବର୍ଷ ପାଳୁଛି ସତସ୍ତରୀତମ ସ୍ୱାଧୀନତା ଦିବସ ଆକୁ ନେଇ ଓଡ଼ିଶାରେ ମଧ୍ୟ ସବୁ ପୁରପଲ୍ଲୀରେ ସ୍ୱାଧୀନତା ଦିବସକୁ ମହା ଧୁମ୍ଧାମ୍ର ସହିତ ପାଳନ କରାଯାଉଛି କିନ୍ତୁ ଦୁଃଖ ପରିତାପର ବିଷୟ ଯେଉଁ ସ୍ୱାଧୀନତା ଆଣିବା ପାଇଁ ଆମର স্বাধীনতা সংগ্ৰামী মানে স্বাধীনতাৰে ঝাছ দিছিল তৰ স্মৃতিক মনে ৰখাই মেৰি দেশ মেৰি মিট্টি কাৰ্যক্ৰম আৰ দুখ পৰিতাপৰ বিষয় চৌদুৱাৰ পৌৰা অঞ্চলৰে মু কয়ি নূত কু আদৰ পুৰাত কু হতাদাৰ এইভনা দেখিব চৌদুৱাৰ পৌৰপালা মধ্য এতিয়ালৈ দীৰ্ঘ বৰ্ষ তহ গান্ধীকৰ ପ୍ରତିଷ୍ଠା କରାଯାଇଥିଲା କିନ୍ତୁ ଯେତେବେଳେ ରାସ୍ତାର ସମ୍ପ୍ରସାରଣ ହେଲା ପୌରପାଳିକା ତରଫରୁ ଆଉ ଏକ ଗାନ୍ଧୀ ମୂର୍ତ୍ତି ସ୍ଥାପନ କରାଗଲା ଏବଂ ସେ ପୁରାତନ ଗାନ୍ଧୀଙ୍କୁ ଅନ୍ୟ ଏକ ଜାଗାରେ ସ୍ଥାପନ କରିବା ପାଇଁ ଅଣାଯାଇଥିଲା କିନ୍ତୁ ଆଜି ପର୍ଯ୍ୟନ୍ତ ଏହି ଗାନ୍ଧୀ ଷ୍ଟାଚୁଟି ପୌରପାଳିକା ପରିସରରେ হতা হৈ পিছি যেতিবলে আমি গণমাধ্যম প্ৰধি মানে তুমি এই চিত্ৰ দেখাইছিলোঁ তাৰপৰা গান্ধীক আৱৰণ কৰা যায় আজি পবিত্ৰ স্বাধীনতা দিৱস যোন মাহত্মা গান্ধী পাই স্বাধীনতা আছিল আজি সেই মাহতা গান্ধীৰ ষ্টাচু কোনো আপোনাক মোৰ সহযোগী সেই চিত্ৰ দেখা গান্ধীৰ ষ্টাচু ক'ভল ভাৱেৰে হতাদাৰ অৱস্থাৰে কিছু যি কবাডি জিনিছ কৰি পাৰিবা টি টিঙ ড্ৰম বিভিন্ন গাড়ী মটৰ যোন পইচা সেইটি গান্ধীকৰ ষ্টাচুকু আৱৰণ কৰি পকাই দিয়া যায় কয়ে অত্যুপ্ত হ'ব নাই যায় ভাৰত আজি স্বাধীনতা দিৱস পালুচি সাৰা ওড়িশা স্বাধীনতাৰ দিবস পালুচি কিন্তু পৌৰপালা এঠি মহ গান্ধী ভূলি যায় যুতন মহ গান্ধীৰ ষ্টাচু দিয়া যায় ষ্টাচু কোনো সন্মান দেখি বিধায়ক কৈছিল যে যাতে মানে যোন মাহাত্মা গান্ধী পাই স্বাধীনতা আছিল আমি তুমি সন্মান দবা আমি তুমি পূজা কৰিব তৰ যি সংগ্ৰাম কৰি সংগ্ৰাম সন্মান জাং যাতৃকা প্ৰতিবা মনোভাৱ ৰ মনোভাৱ আমি আপোনাই কিন্তু এই যে চিত্ৰ ৰখ এবং যন্ত্রণা দেটি ওড়াঙ্ক এবং প্রতীটি হিন্দুস্থানি যে গোটে গান্ধীকর ষাচু কু দীর্ঘদিন হব পাখা পাখি দুই বর্ষ হব এ চৌদার পৌরপালিকা পরিসরের পড়রইা কহিলা পরে এবার তাকে আবরণ করে পকাই রক্ষি আজ পবিত্র স্বাধীনতা দিবস যে যা হো গান্ধী স্বাধীনতা আসি লা আজ সে গান্ধী অতাদার তাহলে এটি নিশ্চয় সাধারণ প্রশ্ন উঠুছি যেপু সম্মান দেপুকু আমি পূজা কর যে মহৎমা গান্ধী আজি নারা হোচি বাস্তবিক তাঁর না কেবল নারার রইযাই রাজনীতিকরণ তৃষ্টিকরণ ভিতরে মহাৎমা গান্ধীকে সম্মান দেওয়াপি পৌরপালিকা ফেল মারিচি গোটি পটে ধুমধামর সহ প্যারেড্র আয়োজন করা যাচ্ছি বিভিন্ন স্টাচ্যুে ফুল মাড় দিয়ে যাচ্ছি কিন্তু পৌর পরিষদ মধ্যে আজিবি গান্ধী মূর্তিটি মানে উদাসীনতা অবস্থায় ভারি দহনীয় অবস্থায় পড়রই বা যাহা আজ আমার টপিক রকিছে যে নূতন কু আদর পুরাতন কু হতা নূতন মূর্তিরে মূর্তি পুষ্পমাল্য দিয়া কিন্তু পূর্বতন গান্ধী যে কি চৌদুয়ারে দীর্ঘদিন হব রি আসুলে যে গান্ধী লোক মানে এটি স্কুল পিলা মানে এটিকার চৌদুয়ার অধিবাসী মানে ফুলমাল দে ভাল মন্দ দিনের আজ সে গান্ধী গোটে কপড়ার কবর ভিতরে রই যাই খালি দেখা রহলা বাবিক চৌদুয়ার পৌরপালিকা জাতির পিতা মহাৎমা গাঁধী কেবে সম্মান কটক জেলা চৌদুয়ার পৌরপালিকা পরিষরু অজিত স্বাই অর্গস নিউজ